ช่วงเช้านี้ก็ได้มีโอกาสมาบิณฑบาตข้าวสารอาหารแห้งอยู่ที่บ้านเหล่าทองหลาง บ้านหลวงพ่อเจ้าคณะอำเภอโซ่พิสัย บ้านเหล่าทองหลาง บ้านเหล่าทอง อำเภอโซ่พิสัย จังหวัดบึงกาฬ ในการนำของท่านพระอาจารย์ พี่น้องเอ้ย แล้วก็คิดฮอดใหม่ ธนงศักดิ์ โคสโก สวนมา เดือน 5 คิดฮอด เดือน 5 ลุงเอาอาเลยฮอดเขามาตอน ขึ้นยากขึ้นง่าย ควักไวๆ เด้อ ลงเฮือนจังไพ่ทา เอ้า ทอดปลาอยู่บ่นี่ จังขุดออกกองใส่ใส่ นะครับ มารอบนี้เนาะ รอบที่สอง เพิ่นมาบิณฑบาต มารอบนี้เป็นรอบที่สอง มาพร้อมพระคุณเจ้าหลายรูปหลายองค์เด้อแม่เด้อ เพื่อที่มาขอแผ่จัตุปัจจัย ข้าวสารอาหารแห้งที่มาทุกอาบ้านกุดลึกนะครับ บ้านกุดลึก มา ลึก หลวงองค์เจ้า อายิกา รถลาก็หลายคัน หลายคันพอสมควรมานำกัน มาขอบคุณกับพี่พ่อที่แม่ชาวบ้านของเฮา อยากให้ไปร่วมบุญร่วมกุศล อยากไปทำบุญนำบ่ อยากให้ไป ลา ให้ไปยกช่อฟ้า ส่วนนี้ก่อน นำลูกนำหลานไปแม่เด้อ ถ้าไปบ่ได้แก่บ่พา แก่อยากพามาบ่เกิน ก็ร่วมใส่บาตรนำเพิ่นผู้ละ 10 ผู้ละ 5 เพื่อนะครับ เพื่อเป็นเจ้าภาพ เพื่อเป็นเจ้าศรัทธา จังหวัดวาอารามนะครับ เพิ่นว่าบุญนำบ่ เพิ่นว่าก่อศาลายกช่อฟ้าใส่หลังคาการเปรียญ ได้บุญหลาย เครื่องก็เป็นจังได๋ มื้อนี้ก็ได้หนาวก็บ่จักนะครับ สาธุ ลูกหลานจังหวัดจะข้ามเพิ่นได้มีแม่เฮาเด้อ พระคุณเจ้ากำลังเดินทางมานะครับ ขอบคุณค่ะ มีรถออกก่อนกันนิดหน่อยนะครับ คอยเฝ้าเบิ่งทางซ้าย เบิ่งทางขวา อย่ามาเฮากัน อย่าเฮากัน อีแม่มาทานข้าว อีแม่มาทานน้ำนะครับ หรือว่าทานปัจจัย อีแม่เอ้ย สิไปไสมาไสก็อย่าคอยเดินคล่องเด้อ ยามจะลุกจากหม่องไปทางใดให้ไปง่าย อย่าลุกง่ายๆ ขาซ้ายเจ้าอย่าตึงเด้อแม่เด้อ อย่าได้เก่งตึงคือเก่าคือหลัง ได้มากินได้มาทานได้ย่างไวเดินคล่อง อย่าได้มองหัวซ้ายเหลียวหาไม้พายาง หาอย่าหาไปต่างๆ คันมันมีอยู่แล้ว แนวใดนั้นให้ลดถอย ความดันสูงดันน้อย แนวใดอย่าเข้าผ่านเด้อแม่เด้อ พวกเขาสม พวกเขาหวาง ทั้งโรคสิบโรคเก้า แม่ยายเฒ่าอย่าได้เจอ ให้เจ้าอยู่เธอเลิก คือไม้ใหญ่ใบหนาเด้อแม่เด้อ ยามลูกหลานไปมา ได้พึ่งพาอาศัยตน ให้คนทุกข์ได้มาหม่น ให้คนจนได้มาเพิ่ง ให้เจ้าเป็นฮ่มกาง บังฮ้อนผ่อนหนาว ให้กับลูกกับหลาน กับบ้านกับเมืองเด้อแม่เด้อ คำใดดีคำใดงาม กะอธิษฐานเอาหั่นล่ะ ยกใส่หัวยอใส่เกล้าสะก่อน จั่งถาก จั่งเอาข้าวเอาน้ำ ใส่บาตรให้พระคุณเจ้าเด้อแม่เด้อ ในช่วงปีใหม่เนาะ มื้อนี้ก็วันที่ 3 นะครับ มื้อนี้ก็วันที่ 3 ก็ถือว่าเฮ็ดบุญเฮ็ดกุศลส่งท้ายปีเก่าต้อน ส่งท้ายปีเก่า ต้อนรับปีใหม่ไปในโตเด้อแม่เด้อ เอาไปผูกคอต่อแขน ไปกับผูกแขนลูก กับผูกแขนหลานเนาะแม่เนาะ นะครับ ผูกแขนลูก ผูกแขนหลาน ผู้บ่ได้ไป ผู้บ่ได้มานำ หรือว่าผู้อยู่กรุงเทพฯ ผู้อยู่กรุงไทย ผู้อยู่ต่างถิ่นต่างแดนนะครับ ไปผูกคอต่อแขน ฝากนำไปสนอกไปสนีย์ก็ได้อยู่ดอกนะครับ หาเทื่อเป็นสิริมงคล หาเทื่อได้ความดีความงาม หาเทื่อถูกหวยรวยเบอร์นะครับ ผู้ข้าผู้เว้าผู้จาก็ถือว่าเอิ้นให้ลุก ถือว่าปลุกให้ตื่น มื้อนี้คือว่าจับเอาบักพร้าวมาขายสวนก็บ่จักดอกเนาะนะครับ ปล่อยเว้าไว้จังซี่ล่ะ แล้วกำลังแล่นไป นะครับ กำลังแล่นตามเส้นทางที่ประกาศไว้ โฆษณาไว้ ครับ มาแล้วเด้อ เจ้าแม่เฮาเด้อ ครับ ขอบคุณเจ้าหลาย ฮอดแล้ว ก่อนลูกค้าประชาสัมพันธ์ เอิ้นให้ลูกไปซื้อย่านพ่อย่านแม่ ชาวบ้านของเฮาบ่ทวงบ่ทัน ก็ดีแล้ว ครับ เพิ่นก็สิเอาเสบียงที่พ่อที่แม่ชาวบ้านของเฮาได้ร่วมกินร่วมทานเนาะ ไปวัด ไปไว้โรงครัว ไปไว้โรงสงฆ์พระเจ้า หลวงปู่หลวงตาเฮาซะก่อน แดดกำลังสิอุ่นนะครับ ยืนตากแดด ยืนพิงแดด นั่งพิงแดด ถ่าจักบางจักคราวนะครับ หรือว่าผู้อยู่ เอาตะแก้วบ่ ไกล ผู้อยู่เนาะ อยู่ แก้วสด ตามตามสวนเนาะ ได้ยินเสียงประกาศประชาสัมพันธ์ แต่ว่ามันดังแฮงเติบอยู่เนาะ อยากร่วมกินร่วมทาน อยากร่วมสร้างร่วมแปลง อยากร่วมบุญร่วมกุศล อยากร่วมเป็นเจ้าภาพ อยากร่วมเป็นเจ้า นักเสื้อกระเป๋าเงินมาอีก สาระอีก ดอกฟ้านะครับ ก็ขอเรียนเชิญเด้อแม่เด้อ เรียนเชิญทันทีล่ะ มื้อนี้ลูกหลานบ้านผู้สืบทอดประสงค์ของพระเจ้าเนาะ มาขอเพิ่นหลวงพ่อ มาขอเพิ่นหลวงไทยเด้อแม่เด้อ มาขอเพิ่นเงินเพิ่นต้านเงินหลักปักใหญ่ ขอเพิ่นเสาเอก ขอไปเสริม ขอไปสร้าง ไปเสริม ไปเติม ไปแต่ง ไปยกต่อฟ้านำกันเด้อแม่เด้อ มาร่วมเป็นเจ้าภาพ มาร่วมเป็นเจ้าศรัทธา มีน้อยเนาะ เท่ากับที่พ่อแม่เฮาได้ความอบอุ่นกับลูกกับหลาน กับพระสงฆ์องค์พระเจ้าที่เดินทางมาจากสถานร้านธรรม สถานร้านธรรมวัดบ้านกุดลึก วัดบ้านกุดลึกเด้อแม่เด้อ ลูกๆ หลานๆ เฮาก็อย่าลืมนะครับ วันที่ 30 ก็ไปเบิ่งหมอร้องหมอลำนำกันเด้อ ยกวงแล้วแม่ ถ้าเพิ่นว่าคันหาได้ก็กินแน่ทานนำแหละแม่เอ้ย คันบ่ทานเอาไปเลย สิได้บุญแต่น้อยเจ้า ผู้มีเงินก็ทานเงินแหละเนาะ ผู้มีข้าวก็ทานข้าว หนักเบาแล้วแต่ว่าเด้อแม่เด้อ ทานข้าวตาหรือแบงค์ร้อย หลายน้อยแล้วแต่เฮา โอ้ ลูกจังมีมาฮอดบุญก็เว้าว่ามาเอาบุญ แต่มาเห็นกุศลต่างบ่ทานเอาไว้ ที่ทานให้ทานไป มันก็เป็นทานเขาอยู่เรา บุญก็ได้แก่เฮา ได้ฮอดลูกฮอดเต้า นอนนั่งมีความสุข มีน้ำ มีบ่ตายมาใส่ มีเสื้อใสเหลืองๆ คือดังกับทองแดง ทองบ่แม่นทองแดง หากเป็นทองแท้ คือได้ลาบเป็นลูกเมืองนี่แม่เอ้ย ให้ได้บุญให้ได้กุศลนำกัน บ่ว่าอีแม่ บ่ว่าแม่ป้า บ่ว่าพ่อลูกน้อง หลายหลายมือนะครับ ขอให้ มือกี่ร้อยอาจารย์ ร้อยค่ะ มีกำไร ขายของมาบุญกุศลนำกันเนาะ ทางน้ำไปนำ ทางเขาไปพร้อมนะครับ เพิ่นว่าคนเฮาคันบ่ได้กินน้ำมื้อหนึ่งก็คงตาย แต่ว่าหิวอาหาร 4 วันก็ทนได้นะครับ ทางพระสงฆ์องค์พระเจ้า ผู้เกิดมาก่อน ผู้เพิ่นมีคำสงคำสอนกับลูกกับหลาน เพิ่นก็มาเว้ามาว่าเนาะ ครับ ทางคุณเด้อ ครับ รถประชาสัมพันธ์มารอบที่สอง ครับ ผู้เจ้าก็กำลังเดินทางมาเรื่อยๆ นะครับ ผู้อยู่ไกลอยู่ไกล อยู่ตามซอกอยู่ตามซอย ก็ออกมาทางนี้ล่ะ ใกล้หม่องใดก็ใกล้หม่องหั้นล่ะเนาะ เฮ็ดบุญเฮ็ดกุศล ครับ เฮ็ดบุญเฮ็ดกุศลนำพระคุณเจ้า ค่อยๆ มาเด้ออีแม่ พระสงฆ์องค์พระเจ้าได้ร่วมใส่บาตร นะครับ บ่ว่าสิเป็นข้าวเนาะ บ่ว่าสิเป็นน้ำนะครับ บ่ว่าสิเป็นข้าว บ่ว่าสิเป็นน้ำ หรือว่าน้ำปูน้ำปลา น้ำตาล พริก เกลือ เกลือปลาร้า น้ำยาหยังก็แล้วแต่ละแม่เอ้ย ร่วมใส่บาตรกันทุกโลก ถ้าเป็นปลาแดกจังซี่ เฮาก็สิเอาไปไว้ ถ้าใส่ คนใส่แก้มเด้อแม่เด้อ อาเดียวใส่หัวกะยอดใส่เก้า อธิษฐานซะก่อน คือว่าอีแม่เฮาเนาะ ลูกหลานก็บ่ได้อยู่ ลูกหลานไปไร่ไปภูไปฮั้วไปสวน อยากทานน้ำจักขวดสองขวด อาจารย์ทางวัดบ้านกุดลึก ข้อยก็งง ปูบักหอยนะครับ หรือว่ามีบักกอก มีบักนาวนะครับ ทุกชุดเต็มตอกเต็มต้นจังซี่ล่ะ มันหล่นถิ่มหล่นหยังก็เก็บมาใส่รถใส่บาตรให้เพิ่นนำก็ได้คือกันเด้อ ครับ บัดทีนี้รถประชาสัมพันธ์ก็สิเลี้ยวซ้ายไปซะก่อนเด้อแม่เด้อ อันนี้เด้อ บ้านกุดลึกก็บ่ค่อยปานใดนะครับ ก็คือน้องซิดจังซี่นะครับ ปลาแดกเนาะ แล้วก็ยาสูบนะครับ ยาเมายาคางยาเวอร์หยังก็ว่าไปนะครับ เพื่อเอาผู้แก่ เรื่องถอดฮอดเกิบ ลาวไป งานนั้นเฮ็ดงานนี้ บนพระไปจังซั่น บนอันนั้นอันนี้เนาะ มันก็สิได้ใช้ของได้รูปหลายองค์ หลวงปู่หลวงตาครูบาอาจารย์เนาะ เพิ่นมาร่วมบิณฑบาตแด่ วัตถุปัจจัยข้าวสารอาหารแห้ง น้ำปูน้ำปลา น้ำตาล หัวผักเสี้ยม หัวผักถั่ว ผักถั่วแห้งอยู่ข้าง ผักแตงต่าง แผ่จากป่าม่วงกำลังสิพ่นป่าไร่ป่าไผ่ขึ้นมานะครับ ช่วงนี้ก็ฤดูกาลเนาะ เปลี่ยนแปลง เทิงร้อนเทิงหนาวเลย ขาวเกลี้ยงบ่ทอกัน กันเด้อแม่เด้อ ผู้เพิ่นรวยเงินรวยคำเนาะ เพิ่นทานพันทานหมื่น ผู้เพิ่นร่ำเพิ่นรวยก็ว่าบ่ได้ เนาะ ก็กินดี ว่ามันไปกินดี แต่อยู่คือเก่า ครับ ก็ขอเรียนเชิญเด้อ ญาติพี่น้องชาวบ้านของเฮา ที่ร่วมทานนำเพิ่นเด้อ เพิ่นมาบอก เด้อแม่เด้อ อย่าได้บุญก่อนเมียตายก่อนเฮาไว้ ให้เจ้าตายเรื่องๆ จังหน้าที่บ้านนา ยามจะไปตกกรรมทางไหนให้บุญซอย ให้บุญติดต่อตน